నీతికి నిజాయితీకి ఇచ్చిన మాట తప్పకుండా ఆ మాట కోసం ఎన్ని కష్టాలైనా పడే నిబద్ధత విలువలున్న నాయకులు రాజశేఖర రెడ్డి గారు, జగన్ గారు కానీ ఆయన కుటుంబ సభ్యులు. అందుకే ఈరోజు వాళ్ళ కోసం ప్రాణాలు ఇచ్చేవాళ్ళు ఎంతమంది అయ్యా అంటే వేలల్లో లక్షల్లో చెప్పచ్చు. కానీ నువ్వు ఎప్పుడు చెప్పుకుంటావు 35 సంవత్సరాల అనుభవం, 35 ఇయర్స్ ఇండస్ట్రీ అనుకుంటావే. నీ కోసం నీ అనుచరులను చెప్పుకునే వాళ్ళు, నీ కోసం ప్రాణాలు తీసుకునే వాళ్ళు ఇద్దరినైనా నువ్వు పేర్లు చెప్పగలవా అని నేను అడుగుతున్నాను. అవినీతికి, వంచనకి, వెన్నుపోటుతనానికి, విశ్వాసఘాతుకానికి కేర్ ఆఫ్ అడ్రస్ అయిన నీ పార్టీకి, నీ దగ్గరికి ఎవరైనా ఎమ్మెల్యేలు మా పార్టీలోంచి రావాలి అంటే ఖచ్చితంగా వాళ్ళు రాక్షస సంతతికి పుట్టిన వాళ్ళు అయితేనే వస్తారు తప్ప ఎవరు కూడా రారు. ఎందుకంటే ఈరోజు నువ్వు రాష్ట్రంలో రైతు రుణమాఫీ అని రైతుల్ని మోసం చేసావు, డ్వాక్రా రుణమాఫీ అని అక్క చెల్లెల్ని మోసం చేసావు, ఇంటికో ఉద్యోగం లేదా నిరుద్యోగ భృతి అని విద్యార్థుల్ని మోసం చేసావు. ఈ విధంగా తీసుకుంటే ప్రతి ఒక్కరిని కులాల మధ్య, మతాల మధ్య చిచ్చు పెట్టుకుంటూ పోయావు. ఈరోజు నీ పార్టీ మునిగిపోయే పడవ. ఆ పార్టీ ఎక్కితే ఆ బరువుకి ఇంకా తొందరగా మునిగిపోవటమే తప్ప మరొకటి కాదు. 18 నెలల్లో ఈరోజు ఇంతగా మునిగిపోయిన పడవ వేరే ఏ రాష్ట్రంలో కూడా మనం చూసుండవు. నిజంగా దురదృష్టకరం ఏంటంటే ఈరోజు వైఎస్ఆర్సీపీ ఎమ్మెల్యేలని ఏ విధంగా అయినా లాక్కోవాలని టీడీపీ అధికారంలోకి వచ్చిన రోజు నుంచి ప్రయత్నం చేయడం మనం కళ్ళారా చూస్తూనే ఉన్నాం. దాంట్లో భాగంగానే జన్మభూమి కమిటీలు అని ఓడిపోయిన వాళ్ళని, రౌడీల్ని, పనికి మాలిన వాళ్ళందరినీ కమిటీల్లో వేసి ప్రజాస్వామ్యాన్ని అపహాస్యం చేస్తూ, ప్రజాప్రతినిధుల్ని వాళ్ళ హక్కుల్ని కాలరాస్తూ ఇష్టారాజ్యంగా పెన్షన్లు కానీ, మరి ఏ విషయంలో రేషన్ కార్డుల విషయంలో కానీ, గ్యాస్ విషయంలో కానీ ఏది తీసుకున్నా కూడా మరి ఏ విధంగా ప్రజాప్రతినిధులందరినీ కూడా తన గుప్పెట్లో తెచ్చుకోవాలన్న ప్రయత్నం చేశారో మనం అందరం కూడా గమనించాం. అలాగే మొన్న ప్రెస్ మీట్లో మీకు జీవోలు కూడా చూపించడం జరిగింది. గెలిచిన ఎమ్మెల్యేలు ఉంటే నియోజకవర్గ అభివృద్ధి నిధులు ఓడిపోయిన వాళ్ళకి, త్రిసభ్య కమిటీలకి, అలాగే టీటీడీలో బోర్డు మెంబర్లుగా ఉన్న వాళ్ళకి ఇచ్చి ఈరోజు ఎమ్మెల్యేలని తమ వైపు లాక్కోవడానికి ఎన్ని ప్రయత్నాలు చేశారో కూడా మనం చూసాం. అలాగే మీరు చూస్తే తప్పుడు కేసులు పెట్టడం, ప్రజల సమస్యల మీద పోరాడుతూ ఉంటే ఫాల్స్ కేసులతో ఏ విధంగా అరెస్ట్ చేసి లోపల వేయటం, అసెంబ్లీలో గట్టిగా నిలదీస్తే రూల్స్కి విరుద్ధంగా సస్పెన్షన్లు చేయటం, ఏకంగా నా విషయంలో చూస్తే 1 సంవత్సరమే సస్పెండ్ చేస్తే దేశం మొత్తం ఈరోజు అవాక్కై ఉంది. సో ఈ విధంగా నయానా భయానా లేదా కేసులు పెట్టో, ప్రలోభాలు పెట్టో, బెదిరించో ఏ విధంగా అయినా పార్టీలోకి చేర్చుకోవాలన్న ప్రయత్నం నువ్వు చేసినా కూడా ఇంతవరకు ఒక్కరు కూడా నీ పార్టీలోకి రాలేదు అంటే నువ్వేంటో, నీ నాయకత్వం ఏంటో నువ్వు తెలుసుకోవాల్సిన అవసరం ఉంది. జగన్మోహన్ రెడ్డి గారు వెనకున్న ఎవ్వరూ కూడా జగన్మోహన్ రెడ్డి గారు అధికారంలో ఉన్నప్పుడు ఆయన దగ్గరికి వెళ్ళిన వాళ్ళు కాదు. ఆయన కష్టాల్లో ఉన్నప్పుడు ఆయన వెనక ఉన్న వాళ్ళం. ప్రజల పట్ల, ప్రజల సమస్యల పట్ల ఆయన స్పందిస్తున్న తీరు, తన తండ్రిలాగా ప్రజలకి మంచి పరిపాలన అందించాలన్న ఆయన తపన చూసి అందరం కూడా ఆయన వెనక నడిచాం. ఈరోజు కూడా నడుస్తున్నాం. ప్రజలిచ్చే తీర్పును గౌరవించి ప్రజలకి అండగానే ఈరోజు పోతున్నాం. ప్రజల సమస్యల మీద పోరాడుతున్నాం. ఈరోజు భారతదేశంలో మీరు చూస్తే ఏ రాష్ట్రంలో అయినా కూడా ప్రతిపక్ష నాయకులు ఎన్నికలు అయిన తర్వాత, ఓడిపోయిన తర్వాత ప్రజల్లో ఉన్నారా, ప్రజా సమస్యల మీద ఎక్కడైనా పోరాడారని చూస్తే ఎక్కడా కూడా ఉండదు. కాబట్టి అధికారమే పరమావధిగా కాకుండా ప్రజల్ని తన తండ్రిలాగా అభిమానిస్తూ, ప్రజలు తనకి ఎప్పుడు అధికారం ఇస్తే అప్పుడు రాజన్న పరిపాలన తేవాలన్న మంచి ఆలోచనతో ముందుకు పోతున్న జగన్మోహన్ రెడ్డి గారు లాంటి నాయకుడి నాయకత్వంలో పనిచేయడం మేము గర్వంగా భావిస్తున్నామని చెప్తున్నాను. చంద్రబాబు నాయుడు గారు అస్తమించే సూర్యుడు, కానీ జగన్మోహన్ రెడ్డి గారు ఉదయించే సూర్యుడు. చంద్రబాబు నాయుడు చూస్తే పాత టైప్ రైటర్, జగన్మోహన్ రెడ్డి గారు చూస్తే హై స్పీడ్ యాపిల్ కంప్యూటర్ లాంటి వాళ్ళు. అవుట్డేటెడ్ పొలిటీషియన్తో ప్రజల అన్యాయం చేస్తూ ప్రజా వ్యతిరేక విధానంతో ముందుకెళ్తున్న చంద్రబాబు నాయుడు వెనక వెళ్ళాలని ఎవ్వరూ కూడా కోరుకోరు. సో ఈరోజు పాత్రికేయులు కొంతమందికి
చేతులెత్తి నమస్కరిస్తున్నాను. అందరూ చెడ్డవాళ్ళని నేను అనట్లేదు. కానీ ఈరోజు 2-3 ఛానళ్ళు తెలుగుదేశం పార్టీ ఆఫీస్లో ఏదైతే వండుతారో, ఏ టైంకి రావాలి, ఏ విధంగా రావాలి వైఎస్ఆర్సీపీ మీద అని చెప్పి మొన్న నైటు వాళ్ళు వండిన వంటకాలు నిన్న పొద్దున్నుంచి నిన్న ఈవినింగ్ వరకు చూసాం. అవి చూసి కొంతమంది నిజం అనుకొని వేసుకున్న ఛానళ్ళు కూడా ఉన్నారు. కానీ ఈరోజు ఏ ఛానళ్ళు అయితే ముఖ్యంగా చంద్రబాబు నాయుడు చేస్తున్న తప్పుల్ని కప్పిపుచ్చి ఆయన ఏదో బ్రహ్మాండంగా పరిపాలనిస్తున్నట్టు, ఆయన పార్టీలోకి వైఎస్ఆర్సీపీ వాళ్ళు వెళ్ళిపోతున్నట్టు, ప్రజలు సంతోషంగా ఉన్నట్టు చంద్రబాబు నాయుడిని పల్లకీలో మోస్తున్నాం అనుకుంటున్నారో, 2 ఏళ్ల తర్వాత అది పాడి అనే విషయం కూడా అందరికీ అర్థమవుతుంది. సో అలా మానసికంగా దెబ్బతీసే విధంగా లేనివి ఉన్నట్టు గోబెల్స్ ప్రచారం చేసే ఏ ఛానల్ మీదైనా కూడా లీగల్గా ప్రొసీడ్ అవుతామని కూడా గట్టిగా చెప్తున్నాను. మనం గెలిపించిన వ్యక్తులు పోతే ఇంతకుముందు చాలా మంది పోయారు. పోయేవాళ్ళు ఒకసారి పోతే ఒకసారి ఆలోచించి వదిలేసేవాళ్ళం, కానీ అప్పుడప్పుడు పోతే మనం ఆలోచించే పరిస్థితి వస్తూ ఉంది. ఏదైనా నాకు ఒక ప్రగాఢమైన విశ్వాసం ఉంది. తెలుగుదేశం పార్టీకి ఉండేది కార్యకర్తల బలం. కార్యకర్తల కొరకు తెలుగుదేశం పార్టీ ఉంటుంది.